안녕하세요. 오늘은 M과 N 그리고 P의 소리를 학습하겠습니다. M과 N의 소리는 유성음이면서 동시에 코로 소리를 올려서 내는 비음입니다. 소리를 내기 전에 이렇게 소리를 내보시면 콧소리가 더 잘 날 거예요. 먼저 유성음 M의 소리 연습해 보겠습니다. 입술을 머금었다 풀고 소리를 내면 되는데요. 아까 말씀드린 대로 앞에 소리가 들리지 않게 이라고 하고 단어를 연습해 볼게요. 다음에 단어들을 연습해 보겠습니다. man, master, lemon, mask, model. 맨 마지막 단어 조금 이상하게 발음되었죠? 우리가 어릴 때 마루인형 하면서 가지고 놀던 거 혹시 기억하시나요? 그게 바로 이 model 인형이랍니다. 모음 사이에 D 또는 T가 올 때는 마치 R 소리를 내듯이 굴려주세요. M 소리 어렵지 않았죠? 콧소리를 내기 어렵다면 자연스럽게 발음해도 의사소통에는 전혀 문제 없어요. N의 경우에는 혀를 윗니에 붙였다가 떼면서 발음을 하는 유성음이에요. 혀를 윗니와 아랫니 사이에 넣고 살짝 분다는 느낌으로 발음해 보세요. 그렇다고 진짜로 물면 안 돼요. 그리고 콧소리를 내어 발음하면 더 귀여워요. 만약 그게 힘들다면 자연스럽게 발음하셔도 좋아요. 몇 가지 단어 같이 연습해 볼게요. noun, now, no. 이어서 무성음 P 연습해 볼게요. P는 M과 마찬가지로 입을 머금었다가 터뜨리면서 내는 발음이에요. 예전에 배웠던 B 기억하시나요? 입술을 붙였다 떼서 발음하는 것이 바로 이 B 소리인데요. B 이 소리는 바로 P 소리의 짝꿍 소리랍니다. 무성음 P에 소리를 실어서 발음하는 것이 바로 이 B의 소리예요. P의 소리는 한국어의 피읍과 아주 비슷해요. 하지만 받침이 올 때는 꼭 주의하셔야 해요. 자음이 단독으로 쓰일 수 없는 한국어와는 달리 영어는 자음이 단독으로 소리를 낼 수 있답니다. 다음의 예를 보면서 생각해 보세요. lamp, camp, telescope. 맨 마지막에 P의 소리가 모음 없이 단독으로 소리가 나요. 한국어로 한다면 어떻게 될까요? 맨 마지막에 라는 모음을 넣어주어야 소리를 낼 수 있어요. 램프, 캠프, 텔레스코프 이렇게요. 영어에서 S, K, P, T, F 등과 같이 무성음이 단어의 맨 마지막에 모음 없이 나오면 라는 모음을 넣는 대신에 바람만 내보내는 소리를 내보세요. 여러분의 말을 원어민들이 훨씬 잘 알아듣게 되리라 확신합니다. 바람만 내보내는 소리라는 걸 어떻게 확인해야 할지 궁금하신가요? 목에 가볍게 손을 대어보세요. 성대가 떨리지 않는다면 제대로 발음하고 계신 거랍니다. 오늘도 많은 도움이 되셨나요? 오랜만에 여러분 찾아뵈니까 저도 너무 기분이 좋네요. 도움이 되셨다면 구독 버튼 누르는 거 잊지 마시고 다음 시간에 또 뵐게요. 그럼 안녕!